반나나를 처음 해봐가지고 이거 이렇게 하는 거 맞는 건지 잘 모르겠는 거지. 좀 이상한 거 같은 거지. 또 살쪄가지고 좀 살찐 거 같기도 하는 거지. 살짝 여기를 이렇게 가려볼까? 이상한 거 같은 거지. 이제 여름에 여기 밴쿠버에서 불꽃놀이를 하거든요. 근데 지난주 토요일 그리고 오늘 그리고 이번 주 토요일 이렇게 3일 해요. 근데 제가 토요일에는 둘 다 일을 해가지고 보러 갈 수가 없고, 오늘 마침 일을 안 하는 휴무라서 오늘 친구 만나서 불꽃놀이 보러 갑니다. 불꽃놀이 이따 밤에 10시 넘어서 하긴 하는데 해지고 나서. 근데 일단 거기에 자리 잡기가 쉽지가 않대요. 그래가지고 일단 미리 가가지고 자리를 맡아놓으려고 이제 얼른 가보도록 하겠습니다. Okay, you are okay. Oh, yeah, because it's your first time joining the celebration, right? This is my first time. Are you the celebration? Yeah, first time. You came last Saturday? Yeah. I didn't work. I will work next Saturday or so. So then I have only one chance today. Yeah. Wow. Bacon. What's this? This is from Taiwan. Meat. It's dry meat. Yeah, I like it. Pork? Yeah. Okay. It's nice. It's really one. 육포인 줄 알았는데 육포가 아니네? 뭐지? 이거 되게 좀 특이한데? 한국말이 아니야. 이거가 아니고. 뭐지? It's dry. But not hurt. Yeah. Chewing. Yeah, just this is chewing. Chew. Tonight, Quebec will take to the like stage's jelly, first yeah. spectacular show. As we enjoy our afternoon and jelly or evening, gum, please remember to keep our city. I think it's almost festival. Yeah. A lot of people. Nice weather. I just attend the Calgary Stampede. Do you know? Calgary Stampede? It's like a festival in Calgary, and it's called the Calgary? Cowboy Oh, Festival. Cowboy Festival? Many cowboy. Oh, God! There is cowboy in Calgary history. Yeah. 거의 almost 축제. There is so many people. 아니, 사람이 너무 많아서 카메라를 킬 수가 없어요. 근데 저희가 지금 자리 맡아놓은 자리 앞에 이렇게 통나무가 있는데, 이게 원래 평소에 앉으라고 만들어 놓은 거긴 해요. 근데 너무 이 바로 위에 앉아 계시니까 저희 시야를 다 가려요. 근데 또 뭐라고 얘기하긴 그렇고 좀 곤란스러워. 그냥 이따 불꽃놀이 할 때 되면은 그냥 적당히 다 같이 알아서 즐기기를 바라면서 괜히 분란 만들고 싶진 않거든요. 그래서 이제 저기 보이는 저 네모나 혼다라고 써있는 저기서 이제 불꽃 빵빵 터질 건데, 시작합니다. Are you ready? Ready. Yeah.
Buy me some peanuts and cracker jack. I don't care if we never get back. Let me root, root, root for the Blue Jays. If they don't win, it's a shame. So it's 1, 2, 3 strikes, you're out at the long ball game. 자, 이제 불꽃놀이가 끝나고 집으로 돌아가고 있고요. 사람이 너무너무 많아서 순간 조금 무서웠어요. 우리나라 사람들이 조금 그런 사람들이 너무 많이 몰렸을 때 오는 트라우마 같은 게 있잖아요. 근데 오늘 좀 살짝 그런 느낌이었어서 나오는 길이, 왜냐면 나오는 입구는 좁은데 넓은 바닷가에서 행사를 했고 그 넓은 데 깔려있던 사람들이 그 좁은 통로로 나오려고 이렇게 몰려들다 보니까 그래도 뭐 무사히 지금 나와서 집으로 걸어가고 있습니다. 솔직히 말해서 저는 불꽃놀이에 대한 로망 같은 게 없었거든요. 그래서 여기 불꽃놀이가 유명하기는 해요. 그래서 집 구하러 다닐 때도 아, 이 집은 불꽃놀이도 보여요 집에서, 막 이런 얘기 많이 하거든요. 그러니까 이 불꽃놀이가 여기 밴쿠버에서 여름에 하는 되게 큰 축제 중에 하나인데, 그럼에도 불구하고 저는 불꽃놀이에 대해서 굳이 라는 생각을 가지고 있었던 것 같아요. 모래사장에 앉아서 저 앞에 배가 보여요. 그렇게 가까운 데서 불꽃을 쏘는 거를 저는 그걸 처음 본 거예요. 이렇게 가까이서 하는 불꽃놀이를 저 진짜 넉넉히 봤어요. 와, 이게 괜히 유명한 게 아니구나. 진짜 나한테 쏟아지는데 사람 무슨 홀릴 것 같더라니까요. 그냥 그 불꽃에 내가 빨려 들어가는 것 같아. 너무, 와, 진짜 저는 오늘 여기 안 왔으면 진짜 후회할 뻔했다 이 생각을 너무 많이 했어요. 오늘 만약에 토요일날 일을 안 했으면은 전 토요일날 또 보러 갈 거였어요. 그리고 토요일이랑 오늘이랑 준비하는 팀이 다르기 때문에 오늘은 팀 퀘벡이었거든요. 아마 다른 애들이 다른 불꽃놀이가 될 거란 말이에요. 진짜 째고였다 진짜로. 오늘 안 갔으면 지대로 후회할 뻔했다. 지대로다가 오늘 진짜 최고인 하루입니다. 그리고 오랜만에 캐롤을 만나가지고 한 몇 달 만에 만났거든요. 그것도 반갑고, 그래서 아무튼 너무 좋은 하루였다라는 이야기. 그리고 이거 반다나 이거 테무에서 시킨 건데 이거 살짝 마음에 들어요. 오늘 처음 게시했는데 나쁘지 않은 것 같아요. 나름대로. 네, 들어가서 씻고 얼른 자겠습니다. 안녕. 뿅.